హలో ఫ్రెండ్స్, వెల్కమ్ టు స్మైలీ టాక్స్. నేను ఇవాళ అన్బాక్సింగ్ వీడియో చేస్తున్నానండి. ఇది బటర్ఫ్లై గ్రాండ్ ప్లస్ మిక్సర్ గ్రైండర్ విత్ 5 years మోటార్ వారంటీ, 3 years ప్రోడక్ట్ వారంటీ అండ్ 750 volts ఉందండి. మా ఓల్డ్ మిక్సీ చెడిపోయిందండి. ఆన్లైన్లో అప్లై చేసుకుంటే 2-3 days చూపిస్తోంది. అందువల్ల మేము బయటకు వెళ్ళి షాప్ నుండి తెచ్చుకున్నాం. ఇది 4 jars అవైలబుల్గా ఉందండి. ఇది ఓన్లీ 1 కలర్లో అవైలబుల్గా ఉంది, పర్పుల్ కలర్. దీని మీద కాస్ట్ వచ్చి 5499 ఉందండి. బట్ మేము ఎక్స్చేంజ్ ఆఫర్లో కొన్నాం కాబట్టి మాకు 3200కే వచ్చేసిందండి. ఇప్పుడు మనం అన్బాక్సింగ్ చేసి చూద్దాం. ఇది యూజర్ మాన్యువల్ అండి. ఈ ప్రోడక్ట్ని మనం ఎలా యూస్ చేసుకోవాలో ఇందులో టిప్స్ ఉంటాయి అండ్ వారంటీ కార్డ్ కూడా ఉంది. ఇది స్మాల్ జార్. ఇప్పుడు మనం ఒక్కొక్కటి తీసి బయట పెట్టుకుందాం. ఇది జ్యూస్ జార్ అండి. ట్రాన్స్పరెంట్గా ఉంది. ఇది సెకండ్ జార్ అండి, బిగ్ జార్, వెయిట్లెస్గా ఉంది. ఇది థర్డ్ జార్, మీడియం జార్. ఇది కూడా వెయిట్లెస్ ఉందండి. అండ్ ఇది ఫోర్త్ జార్, స్మాల్ జార్. ప్రోడక్ట్ అయితే అంతా వెయిట్లెస్గా ఉందండి. మెటీరియల్ కూడా బాగుంది. ఇది పర్పుల్ కలర్ బటర్ఫ్లై మిక్సర్ గ్రైండర్ అండ్ ఇక్కడ రోటరీ స్విచ్ ఉంది. స్పీడ్ని అడ్జస్ట్ చేసుకోవచ్చు 1 2 3 ఇలాగా. అండ్ ఇది దాని వైర్ అండి, విత్ 3 pin ప్లగ్. ఇప్పుడు మనం జార్ చూద్దాం. ఇది ఫస్ట్ జార్ అండి, స్మాల్ జార్. దీంట్లో మనం ఏదైనా స్పైసెస్ గ్రైండ్ చేసుకోవచ్చు, పెప్పర్, జీరా అలాంటివి, లేదా చిన్న క్వాంటిటీ ఏమైనా ఉన్నా గ్రీన్ చిల్లీస్ అలాంటివి గ్రైండ్ చేసుకోవచ్చు. అండ్ ఇది సెకండ్ జార్ అండి, మీడియం జార్. దీంట్లో మనం చట్నీస్, చిన్న స్మాల్ అమౌంట్లో ఏమన్నా గ్రైండ్ చేసుకోవాలనుకున్నా చేసుకోవచ్చు. ఫ్రూట్ జ్యూసెస్, మిల్క్ షేక్స్ లాంటివి కూడా చేసుకోవచ్చు. అండ్ ఇది వెయిట్లెస్గా ఉందండి. అండ్ ఇది థర్డ్ వన్ అండి, బిగ్ జార్. మనం దీంట్లో వెట్ గ్రైండింగ్ అంటే దోశ బ్యాటర్, ఇడ్లీ బ్యాటర్ అలాంటివి గ్రైండ్ చేసుకోవచ్చు, లేదా డ్రై గ్రైండింగ్ అంటే రైస్ లేదా ఎండుమిరపకాయలు అలాంటివి గ్రైండ్ చేసుకోవచ్చు. దీనికి పైన పీప్ లిడ్ ఇచ్చారండి. అంటే మనం లిడ్ ఓపెన్ చేయకనే ఇక్కడ నుంచి మనం ఏదైనా వాటర్ ఇలాగే వేసుకొని మళ్ళీ ఇది క్లోజ్ చేసుకొని అలాగే గ్రైండ్ చేసుకోవచ్చు. అండ్ ఒక స్పాచులా కూడా ఇచ్చారండి. అండ్ ఇది జ్యూస్ జార్ అండి. ఇది ట్రాన్స్పరెంట్గా ఉంది. ఇది పుషర్ అండి. ఇక్కడ ఒకటి అన్లాక్ చేసుకొని మనం ఇలాగా లిడ్ని ఓపెన్ చేసుకోవాలి. అండ్ ఇది ఫ్రూట్ ఫిల్టర్ మిషప్ అండి. ఈ విధంగా ట్రాన్స్పరెంట్గా ఉందండి. ఇక్కడ కొలత కూడా ఇచ్చారు. మనం దీని లోపల ఈ ఫ్రూట్ ఫిల్టర్ మెష్ని ఈ విధంగా అడ్జస్ట్ చేసుకొని పెట్టుకోవాలి. దీనిలోకి ఏమైనా ఫ్రూట్స్ కానీ వెజిటబుల్స్ కానీ ఏమైనా జ్యూస్ చేసుకోవాలనుకుంటే వేసుకోవచ్చు. అండ్ ఈ లిడ్ని ఈ విధంగా లాక్ చేసుకొని ఇలాగా ఇక్కడ ఫిక్స్ చేసుకొని ఇలా లాక్ చేసుకోవాలి. అండ్ ఇది పుషర్ అండి, వెజిటబుల్స్ని పుష్ చేస్తుంది బ్లెండర్ వరకు. ఇది లిడ్. ఇప్పుడు నేను ఈ జ్యూస్ జార్ని ఉపయోగించి క్యారెట్ జ్యూస్ ఎలా తయారు చేసుకోవాలో చూపించబోతున్నానండి. ముందుగా ఈ ఫ్రూట్ మెష్ని ఈ విధంగా అడ్జస్ట్ చేసుకొని పెట్టుకోవాలి.
ఇప్పుడు ఇందులోకి 1 కప్పు క్యారెట్ ముక్కలు వేసుకోవాలి. మనకు కావాల్సినన్ని వాటర్ వేసుకోవాలి. నేనైతే హాఫ్ గ్లాస్ వేశాను. అండ్ ఈ లిడ్‌ని ఇక్కడ చూపించారు కదండీ! ఇలాగ ఫిక్స్ చేసుకొని లాక్ చేసుకోవాలి. ఇప్పుడు ఈ ఫ్రూట్ మెష్‌ని ఇక్కడ పెట్టుకోవాలి. దీనిని ఈ విధంగా లాక్ చేసుకోవాలి. అండ్ మనం స్విచ్ ఆన్ చేసుకొని మనం 1లో కావాలనుకుంటే 1లో, 2లో కావాలనుకుంటే 2లో స్పీడ్‌ని అడ్జస్ట్ చేసుకుంటూ గ్రైండ్ చేసుకోవాలి. మనకు లోపల నుంచి ఓన్లీ క్యారెట్ జ్యూస్ బయటకొచ్చేస్తుందండి. దాని పల్ప్ ఏదైతే ఉందో అది లోపల ఫిల్టర్ మెష్ లోపలే ఉండిపోతుంది. మనకు ప్యూర్‌గా జ్యూస్ మాత్రం బయటకొచ్చేస్తుంది. ఫ్రూట్ మెష్ అనేది ఒక స్ట్రైనర్ లాగా పనిచేస్తుందండి అది. ఆ పల్పునంతటిని లోపలే ఉంచుకుంటుంది. ఈ విధంగా గ్రైండ్ చేసుకున్న తర్వాత మనం దీన్ని ఓపెన్ చేసి ఒక గ్లాస్‌లోకి తీసుకుందామండి. చూడండి ఇక్కడ మనకు స్ట్రైనర్ అవసరం లేదు. డైరెక్ట్‌గా ఇలా గ్లాస్‌లోకి జ్యూస్‌ని తీసుకోవచ్చు. ఇప్పుడు ఇది ఓపెన్ చేసి చూద్దామండి. పుషర్ చూడండి పల్ప్ అంతా లోపలే ఉండిపోయింది. ఈ లిడ్‌ని ఓపెన్ చేసి చూద్దాం. చూడండి ఈ ఫిల్టర్ మెష్ అనేది పల్ప్‌ని లోపలే ఉంచుకొని జ్యూస్‌ని మాత్రం మనం బయటకు పంపించింది. మనం ఎంతో ఈజీగా ఈ జ్యూస్ జార్‌ని ఉపయోగించి ఇలాగా వెజిటబుల్ జ్యూస్ కానీ, ఫ్రూట్ జ్యూస్ కానీ వితౌట్ స్ట్రైనర్ మనం ఈజీగా గ్రైండ్ చేసుకోవచ్చు. అంతేనండి. ఈ విధంగా జ్యూస్ జార్‌ని ఉపయోగించి మనం ఫ్రూట్ జ్యూస్ కానీ, వెజిటబుల్ జ్యూస్ కానీ ఇలా ఈజీగా తయారు చేసుకోవచ్చు. ఒకవేళ మనం మిల్క్ షేక్ కానీ, ఫ్రూట్ జ్యూస్ కానీ తయారు చేసుకోవాలనుకుంటే ఫిల్టర్ మెషప్‌ని యూజ్ చేయాల్సిన అవసరం లేదు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. సబ్స్క్రైబ్ చేయండి.